กราบสวัสดีกับเอฟซีพ่อใหญ่กันอีกแล้วพี่น้อง มื้อนี้วันที่ 29 เมษา แป๊บๆ จะสิ้นเดือนเมษาอีกแล้วเด้อ ก่อนจะไปเบิ่งข่าวดีไปฟังข่าวดีในส่วนของไร่ละ 2,470 บาท บ่เกิน 30 ไร่ ได้เงิน 60,000 กลับมาเบิ่งในส่วนของสถานการณ์จังหวัดอำนาจเจริญ บ้านพ่อใหญ่กันจักคราวเนาะ เพราะว่ามันเมื่อวานนี่สองมื้อติดกันพี่น้อง ฝนถล่มจังหวัดบ้านพ่อใหญ่กัน จังหวัดอำนาจเจริญ บ่ว่าจะเป็นอำเภอหัวตะพาน อำเภอเสนาง หรือว่าอำเภอเมือง บ้านพ่อใหญ่กัน ฝนถล่มแบบ โอ้ย หนักเลย บางหม่องบางบ่อนลูกเห็บตกเด้ จังหวัดยโสก็ลูกเห็บตก โอ้ย น้ำท่วมไอ้ทาง น้ำท่วมแบบรุนแรงเลยอะ มันพายุมันเข้าตามที่อุตุเพิ่นแจ้งมานะครับเนาะ เพิ่นบอกว่าพายุมันจะเข้า ก็เข้าอีหลี มันเข้าอีหลี เพราะฉะนั้นแล้วก็มันเข้ามาแล้ว มันสร้างความเสียหายหนักเด้พี่น้อง แถวชุมชนบ้านพ่อใหญ่กันนี่น้ำเต็มทุ่งเต็มท่า น้ำขาวเอิกเมิก มันก็ท่วมโพดท่วมโพพี่น้องเอ้ย เบิ่งแต่ละน้ำอะ หลังคานี่ปลิวออก โอ้ หลายหลังพี่น้อง อันนี้อำเภอหัวตะพานเนี่ย แต่ว่าที่พ่อใหญ่กันบ่ได้นำภาพมาให้เบิ่งก็อีกหลายหม่องเนาะครับเนาะ อีกหลายอำเภอเลย แต่ว่าสิ่งที่สร้างความเสียหายตอนนี้มากที่สุดก็คือหลังคาออก หลังคาปลิว หลังคาหาย หลังคาบ้าน หลังคาหายบัดนี้ เลยสร้างความเสียหายหนักเลย เรื่องที่ตามมาก็คือฝนฟ้า โอ้ โมโหจัดบ่ หรือว่าจั่งใดบ่ฮู้ ฟ้าผ่าสัตว์เลี้ยง งัวควายพี่น้อง ล้มตายกัน โอ้ หลายหม่องเด้ แต่ว่าบ่สามารถที่จะนำภาพมาให้เบิ่งได้เนาะครับเนาะ เพราะมันจะผิดของเพิ่น ในส่วนนี้ก็เบิ่งในส่วนของที่หลังคาออกหลังคาเปิดนี่ก็พอแล้วล่ะ เบิ่งติล่ะ สร้างความเสียหาย บางคนนี่เป็นตาหลูตนเด้พี่น้อง เกษตรกรชาวนาเฮานี่ สร้างบ้านแล้วใหม่ๆ ก็มีนะ หลังคาใส่ใหม่ๆ เลยก็มี กว่าจะแล้ว กว่าจะได้มานี่ โอ้ย เก็บเงินเก็บคำ กว่าจะยากเด้ กว่าจะได้บ้านหลังหนึ่ง แต่ไปๆ มาเผลอคราวเดียว ฟ้าเอาไปกินเบิดบัดนี้ ลมกระแทกมาปลิวออกเบิด ประการที่สามตามมาก็คือเนี่ย กิ่งไม้ เสาไฟฟ้าล้มระเนระนาด ยังบ่พอล้มทับถนน ล้มทับทางอีก อันนี้ถึงกรมอุตุเพิ่นถึงแจ้งประกาศเตือนมาหลายเทื่อแล้วเนาะ ให้ระมัดระวังในส่วนของฝนฟ้าคะนองลมกระโชกแรงนี่ ให้หลบอยู่ในที่ปลอดภัย เพิ่นว่า พยายามหลบอยู่ในที่ปลอดภัยที่มันมีความมั่นคงแข็งแรง เวลาเกิดหยังมามันจะบ่ได้ปลอดภัยเนาะครับเนาะ โดยเฉพาะฟ้าผ่ากับต้นไม้นี่อันตรายพี่น้อง มันตุยได้เด้แบบนี้นี่ ตุยได้เลย ต้นไม้ เพิ่นถึงบอกว่าโบราณเพิ่นว่าอย่าปลูกต้นไม้นี่ ต้นไม้ใหญ่ อย่าปลูกใกล้บ้าน หรือว่าอย่าปลูกเฮือนใกล้ต้นไม้ใหญ่ เพิ่นว่ามันอันตรายเนาะครับเนาะ กิ่งไม้แน่ ต้นไม้ล้มแน่ ฟ้าผ่าแน่ มันเฮ็ดให้เกิดความสูญเสียได้ หลายๆ เหตุการณ์ หลายๆ พื้นที่ที่ผ่านมาก็สอน มีประสบการณ์สอนเฮามาโดยตลอดอยู่แล้วเนาะครับเนาะ เรื่องต้นไม้ล้มนี่ เบิ่งติล่ะ มันหักระเนระนาดเลยเด้พี่น้อง เนี่ย ก็ต้นไม้แฮ่งอยู่ใกล้บ้านบัดนี้ ก็อาศัยที่ว่ามันร่มมันเย็น ยามหน้าร้อนมามันก็เย็นแม่นบ่ แต่ว่ายามฝนฟ้ามานี่มันบ่ปลอดภัยติล่ะ แต่ทั้งนี้ทั้งนั้นในความโชคร้ายก็ยังมีความโชคดีพี่น้อง เห็ดปวกออก เอาเด้อ เซียนเห็ดปวก ไปหาเห็ดปวกเด้อพี่น้องเด้อ ช่วงนี้ฝนตกหลาย บ้านไหนจังหวัดไหนเนาะครับเนาะ อำเภอไหนที่เป็นภูเขาแน่ หรือว่าที่มันเคยเห็ดปวกออกแน่ ฝนตกสองสามรอบแหละ แต่แบบบ้านพ่อใหญ่การนี่ฝนตกสองสามรอบละ แมงเม่าก็ออกหยาบๆ อยู่ ตอนกลางคืนก็ทั้งกบทั้งเขียดเนาะ เขาไปไต่กบไต่เขียดกัน แต่ว่าแมงเม่าก็ออกเต็ม เวลาเปิดไฟมานี่ โอ้ย แมงเม่าใหญ่เด้ ออกมาเต็มหนึ่ง ยังบ่พอกลางเว็นก็นี่ อาหารการกินออกมาแล้วพี่น้อง เห็ดปวกใหญ่ เห็ดปวกเห็ดโคน ก็สามารถที่จะเอาไปต้มกินแกงกินได้เนาะครับเนาะ ยังบ่พอเด้ ดอกกระเจียวก็ออกหลาย ดอกกระเจียว ว้าย ฝนตกมาบ่ได้นี่ ดอกกระเจียวออกก่อนหมู่ล่ะ แถวบ้านชุมชนบ้านพ่อใหญ่การก็ได้มาหลายเติบเด้ หลายคนเนาะ ขณะที่เพิ่นไปหาดอกกระเจียวน่ะ แต่ว่า อาหารที่เป็นอาหารโปรดของคนอีสานก็จะเป็นอึ่ง ต้มอึ่ง อึ่งไข่พี่น้อง อู้ย มีทุกบ้านเอาโลดละช่วงนี้เนาะครับเนาะ สำหรับนาห้วยพ่อใหญ่กานต์ พ่อใหญ่กานต์หว่านเรียบร้อยแล้วเด้ หว่านเรียบร้อยแล้ว พอไปเบิ่งเมื่อวานนี่ เป๋อเบิ่งติล่ะเนี่ย น้ำขาวเอิกเมิกพี่น้องเอ้ย เออ น้ำขาวเอิกเมิกเลย ถ้าแบบนี้นี่เฮ็ดให้ข้าวเน่านะนี่ ถ้าเฮาเป่งบกนี่ แต่ว่าช่วงนี้มันก็ยังจะเป่งบกอยู่ดอก เพราะว่าน้ำมันยังบ่ทันได้อิ่มโตหลายเนาะครับเนาะ แล้วอีกอย่างหนึ่งก็คือฝนมันเพิ่งจะตกหนักๆ นี่ ถ้ามันตกมาเติมอีกนี่ เออ เรียบร้อย แบบนั้นเรียบร้อย เป่งบ่บกละ น้ำเท่าใดก็บ่บกละเนาะครับเนาะ แต่ว่าตอนนี้นี่ก็ถือว่าหม่าข้าวแช่ข้าวไว้เลย หว่านได้ 3 มื้อ ก็หม่าข้าวไว้เลย แต่ไปเบิ่งต้นข้าวตอนนี้นี่ มันกำลังอันนี้เด้พี่น้อง พ่อใหญ่กานต์หว่านข้าวเมื่อวันที่ 24 เห็นบ่ 24 25 26 27 28 29 โอ้ มัน 5 มื้อละ แต่ว่าฮากมันขาวพะลอพะแล บางหม่องนี่โผล่ดินขึ้นมาแล้วเด้ เป็นเล็มเป็นเล็มขึ้นมาแล้ว ภาวนาว่าเป่งน้ำให้มันบกเร็วๆ ถ้าบกเร็วๆ นี่ เดี๋ยวมื้ออื่น เดี๋ยวมื้อนี้แหละ ตอนเช้าๆ เดี๋ยวพ่อใหญ่กานต์จะไปเบิ่งอีกรอบหนึ่ง ว่าน้ำมันบกบ่ ถ้าน้ำมันบกนี่โอเค ปลอดภัยพี่น้อง ข้าวบ่เป็นหยังดอก แต่ว่าถ้ามันบ่บก มันแช่ขาวเอิดเติดแบบนี้นี่ โอ้ เน่าเบิดแหละ แบบปีกายเลย ขนาดหว่านก่อนหมู่เด้พี่น้องนี่ ขนาดหว่านก่อนหมู่เด้ เออ หว่านก่อนหมู่ช่วงหัวปี หลังสงกรานต์ วันที่ 24 เมษา ก็ยังโดนพายุอยู่ เบิ่งติล่ะ เฮ็ดนานี่มันเฮ็ดยากเด้อ บอกให้ซะก่อน แต่ว่าสำหรับคนที่ยังบ่ทันได้ไถนานี่ก็แฮ่งยากไปนี่ เออ อย่างนาใกล้เคียงนี่ เอ้ย มันแฮ่งเป่งบ่บกแล้ว แช่อยู่หั่นแล้ว เฮ็ดนายากอีกแล้ว เพิ่นว่า ปั่นตมอีกแล้ว เพราะฉะนั้นแล้วก็ให้ระมัดระวังเด้อ ช่วงนี้พายุเข้า ติดตามสถานการณ์อุตุดีๆ พี่น้อง มันมีช่วงพายุลูกใหม่นี่มันมาตั้งแต่วันที่ 28 ถึงวันที่ 2 พฤษภาพุ้นเด้ แล้วก็อีกรอบหนึ่งช่วงเดือนพฤษภานี่ฝนจะเร่งพี่น้อง เออ ก็ถ้าไผจะหว่านข้าวหว่านน้ำก็ศึกษาดีๆ เด้อพี่น้องเด้อ ศึกษาดีๆ นะครับเนาะ แล้วก็ถ้ามีฟ้ามีฝนมีลมก็มาอยู่หลบอยู่ในที่มันปลอดภัยเนี่ย มันแข็งแรงปลอดภัยเนาะ หลังคาเก่าๆ หลังคาไม้ หลังคาหยังนี่อันตรายอยู่ แบบนี้นี่ออกเบิดนี่แหละ มันบ่ได้ออกทีละแผ่นนี่ มันออกเป็นเพิงไปเลยเนี่ย หลังคาเนี่ย มันออกเบิดเลย หลังคาเนี่ยออกไปทีเดียวเลย ขนาดมีไม้มีหยังมันบ่สนใจนี่ มันเอาออกเบิดพี่น้อง ก็ให้แจ้งเด้อ นี่ดอกกระเจียวนี่ ก็ให้แจ้งทางไปยังผู้นำชุมชน แล้วก็เทศบาล หรือว่า อบต. ที่มีส่วนเกี่ยวข้อง หน่วยงานเพิ่นจะได้ออกมาวัดมาที่ ชดเชยความเสียหายให้เด้อพี่น้องเด้อ เพิ่นชดเชยให้อยู่เนาะครับเนาะ แต่ว่ามันได้บ่เต็มจำนวน บ่ได้เต็มอัตราดอก เพราะฉะนั้นแล้วค่าลงค่าแรงหยังอีก โอ้ย มันบ่คุ้มได้ มันบ่คุ้มเสีย ในส่วนของการพายุนะ เพิ่นได้ซ่อยได้ส่วนหนึ่งนี่ล่ะ ถ้าฝนฟ้าผ่านไปแล้วก็หาเก็บดอกกระจงกระเจียวมากินพี่น้อง หาเก็บเห็ดเก็บหยังพู้นล่ะเนาะครับเนาะ อ่ะ กลับมาเบิ่งข่าวคราวในส่วนของข่าวดีพี่น้องเกษตรกร ได้ไร่ละ 2,240 บาท เออ 2,240 บาท บ่แม่น 2,470 บาทเนาะ 2,240 บาทต่อไร่ อย่าลืมแจ้งรับเงินเยียวยานาข้าว นี่ อันนี้เป็นเงินเยียวยานาข้าวเด้อพี่น้องเด้อ แต่ว่าเยียวยาแบบไหนไปเบิ่งรายละเอียด ช่วยไร่ละ 2,240 บาท รีบย้ำรีบขึ้นทะเบียนเกษตรกรรับเงินเยียวยานาข้าวเนี่ย ขอบคุณข้อมูลในส่วนของเกาะกระแสออนไลน์ ในส่วนของช่องดังนะครับเนาะ ช่องเจ็ดสีเพิ่นได้เนี่ย เพิ่นเผยแพร่เมื่อวานวันที่ 27 เมษา เวลา 10 โมง รายละเอียดก็คือรัฐมนตรีช่วยกระทรวงเกษตรและสหกรณ์เปิดเผย รัฐเตรียมช่วยเกษตรกรที่นาข้าวเสียหายจากพายุนี่ จากนาข้าวเสียหายเด้อพี่น้องเด้อ พายุเด้อ ฟื้นฟูไม่ได้ โดยมีหลักเกณฑ์คือต้องขึ้นทะเบียนเกษตรกรอยู่ในพื้นที่ประกาศภัยพิบัติ และผ่านการสำรวจ ณ ความเสียหายจริง ทั้งนี้จะให้เงินช่วยเหลือไร่ละ 2,240 บาท ไม่เกิน 30 ไร่ต่อครัวเรือน 60,000 60,000 เกือบ 70,000 พุ้นล่ะพี่น้อง 30 ไร่เนาะ อันนี้เป็นเงินกู้ภัย เป็นเงินน้ำท่วมเด้อพี่น้องเด้อ ของปีใหม่ ของปี 69 นี่ ของปี 69 นี่ ที่ได้รับความเสียหายนะครับเนาะ แต่ว่าต้องประกาศขึ้นเป็นภัยพิบัติทางธรรมชาติก่อนเด้อ จังหวัดประกาศซะก่อน ทั้งนี้ สส.โฮม ปิยรัตน์นี่ สส.โฮมเด้อพี่น้องเด้อ ปิยรัตน์ ชติยภัยรัตน์ รัฐมนตรีช่วยกระทรวงเกษตรและสหกรณ์เผย ระบุหากนาข้าวเสียหายจากพายุจนไม่สามารถฟื้นฟูได้ เกษตรกรสามารถขอรับความช่วยเหลือตามระเบียบเงินทดรองราชการช่วยเหลือผู้ประสบภัยพิบัติฉุกเฉิน พ.ศ. 2568 โดยมีหลักเกณฑ์สำคัญดังนี้ ข้อสำคัญจำไว้เด้อพี่น้องเด้อ หนึ่ง แจ้งความเสียหายทันทีต่อผู้นำชุมชน เกษตรอำเภอ สอง เจ้าหน้าที่ลงสำรวจความเสียหาย สาม ผ่านการพิจารณาแล้ว ธ.ก.ส. โอนเงินเข้าบัญชีเกษตรกรโดยตรง ย้ำให้เกษตรกรรีบแจ้งความเสียหาย เพื่อไม่พลาดสิทธิ์การช่วยเหลือ ช่องทางเด้อพี่น้องเด้อ ช่องทางขึ้นทะเบียนและปรับปรุงข้อมูลเกษตรกร 2569 ทำได้สามช่องทาง โดยไม่มีค่าใช้จ่าย อันนี้ปรับปรุงข้อมูลซะก่อนเด้อ เกษตรกรต้องขึ้นทะเบียนเด้อพี่น้องเด้อ หนึ่ง แจ้งข้อมูลด้วยตรงเองที่สำนักงานเกษตรอำเภอที่ตั้งแปลงปลูก หรือจุดให้บริการที่เจ้าหน้าที่ประกาศไว้ สอง ผ่านเว็บไซต์ e-farmer ของธนาคาร ของเกษตรเนาะครับเนาะ ของเกษตรเพิ่น ด้วยตนเอง เหมาะสำหรับเกษตรกรรายใหม่ หรือรายเดิมต้องการเพิ่มแปลงใหม่ อันนี้คือหมายถึงว่าไปเพิ่มแปลงใหม่เนาะครับเนาะ สาม ผ่านแอปพลิเคชันฟาร์มบุ๊ก เหมาะสำหรับเกษตรกรรายเดิม แปลงเดิม ใน Android OS เนี่ย หลักฐานที่ต้องใช้กรณีติดต่อสำนักงานเกษตรอำเภอ หนึ่ง บัตรประจำตัวประชาชนตัวจริง สอง สำเนาหลักฐานถือครองที่ดิน สาม เกษตรกรรายใหม่หรือรายเดิมแต่เพิ่มแปลงใหม่ ต้องนำหลักฐานการใช้ที่ดินตัวจริงที่สำเนามาแสดงด้วย ขึ้นทะเบียนปรับปรุงเกษตรกร 2569 ผ่านแอปฟาร์มบุ๊ก ดาวน์โหลดฟาร์มบุ๊กทั้ง Android และ iOS เข้าสู่ระบบกรอกรหัสเกษตรกร 12 หลัก เลือกเมนูปรับปรุงทะเบียน หัวข้อแจ้งปลูก เลือกแปลงเอกสารสิทธิ์ เลือกกิจกรรมการแจ้งปลูก กรอกข้อมูลแจ้งรอบปลูกปัจจุบัน อันนี้ก็คร่าวๆ เนาะ เพิ่นมีตารางให้เบิ่งอยู่พี่น้อง หนึ่ง สอง สาม สี่ ห้า หก เนี่ย ต้องเฮ็ดหยังต่อ ต่อ เนี่ย เข้าขั้นตอนที่หนึ่งก็มีขั้นตอนที่สอง ขั้นตอนที่สาม จนถึงขั้นตอนที่หก เป็นขั้นตอนสุดท้ายนะครับ ถือว่าสมบูรณ์เนาะครับเนาะ ถ้าส่งเอกสารเรียบร้อยแล้ว มีแฟ้มภาพแฟ้มข่าวจากสำนักงานข่าวพี่น้อง ถ้าไผยังบ่ทันเข้าใจก็ไปฟังไปเบิ่งรายละเอียดกันต่อ ชาวนาฟังด่วน รัฐช่วยไร่ละ 2,240 บาท กรณีนาข้าวเสียหายจากพายุจนฟื้นฟูไม่ได้ รับสูงสุด 30 ไร่ต่อครัวเรือนค่ะ เช็ควิธีลงทะเบียนและช่องทางรับเงินได้ในคลิปนี้เลย รัฐมนตรีช่วยว่าการกระทรวงเกษตรและสหกรณ์ประกาศเตรียมช่วยเหลือพี่น้องที่นาข้าวเสียหายจากพายุ จนฟื้นฟูไม่ได้ จ่ายเยียวยาหนักถึงไร่ละ 2,240 บาทค่ะ บ้านไหนเสียหายเยอะจะรับไปเลยสูงสุด 30 ไร่ หรือกว่า 60,000 บาท หลักเกณฑ์ง่ายๆ เลยก็คือ 1 ต้องขึ้นทะเบียนเกษตรกรนะคะ 2 อยู่ในพื้นที่ประกาศภัยพิบัติ และ 3 ต้องผ่านการสำรวจความเสียหายจริง ใครที่เสียหายให้รีบแจ้งผู้นำชุมชน หรือเกษตรอำเภอทันทีค่ะ พอเจ้าหน้าที่เข้าไปตรวจสอบเสร็จแล้ว ธ.ก.ส. จะโอนเงินเข้าบัญชีเราโดยตรงเลยค่ะ ใครยังไม่ได้ขึ้นทะเบียน หรือปรับปรุงข้อมูลปี 69 ทำได้ 3 ทางนะคะ 1 ก็คือไปที่เกษตรอำเภอ 2 คือเว็บไซต์ e-farm หรือใช้แอปพลิเคชัน Farmbook แจ้งรอบปลูกปัจจุบันให้เรียบร้อย ย้ำนะคะว่าต้องทำทันทีเพื่อไม่ให้พลาดสิทธิ์เงินเยียวยาก้อนนี้ เงินเยียวยาคือสิทธิ์ของเราค่ะ อย่าปล่อยให้หลุดมือนะคะ ที่ได้รับชมไปแล้วนั่นก็คือในเรื่องของการขึ้นทะเบียนเนาะครับเนาะ การขึ้นทะเบียนเกษตร อัปเดตปี 69 ไผยังบ่ทันได้อัปเดตก็ฟ้าวไปอัปเดตเด้อ ถ้าหากว่าเบิ่งเอกสาร ทั้งแฟ้มเอกสาร ทั้งสำนักงานข่าวช่องดังที่เพิ่นเอามาแจ้งแล้วก็ยังบ่เข้าใจ ก็เตรียมเอกสารก็คือบัตรประชาชน สำเนาทะเบียนบ้าน แล้วก็เอกสารสิทธิ์ที่ดิน เอาไปทะเบียน เอาไปอำเภอเลยนะครับนะ ไปขึ้นทะเบียนเกษตร หม่องเกษตรอำเภอเลย จะง่าย ให้เพิ่นเฮ็ดให้นะครับเนาะ หรือว่าทุกหมู่บ้านมันจะมีกรรมการ อตก. อยู่พี่น้อง ก็คือเกษตรหมู่บ้านนั่นล่ะ กรรมการเพิ่นก็เอาเอกสารไปให้เพิ่น เพิ่นเฮ็ดให้ก็ได้ หรือว่ามีลูกหลานที่เฮ็ดเป็นก็เฮ็ดให้อีพ่อแหน่ เฮ็ดให้อีแม่แหน่เนาะครับเนาะ โอ้ย มีหลายช่องทางอยู่ ลองศึกษาเบิ่ง แล้วก็ถ้าเฮ็ดบ่ได้อีหลีก็ไป ถ้าบ่มีไผเฮ็ดให้ก็ไปเกษตรอำเภอเลยเด้อ มันจั่งง่ายเนาะครับเนาะ เอา คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ